캠핑의 밤, 불멍 놓칠 수 없죠. 단 30초 만에 활활 타오르는 조선 땔감 명품 장작을 만나보세요. 국내산 참나무만을 사용해서 만들었고 100도 이상 고온에서 건조해 습기는 최소화, 3중 방수 포장으로 곰팡이 걱정까지 덜었어요. 캠핑은 물론 벽난로나 화목난로에도 활용 만점. 빠른 착화와 풍성한 화력으로 잊지 못할 불멍을 선물할게요. 30초 만에 활활 타오르는 100% 국내산 참나무 장작. 곰팡이 걱정 없이 습기까지 완벽 차단해주는 장작. 써보신 분들은 이렇게 말씀하세요. 불멍하려고 장작 찾다가 조선 땔감을 알게 됐는데 꼼꼼한 포장부터 장작 상태까지 뭐 하나 빠지는 게 없대요. 연기도 거의 안 나고 화력도 엄청 세서 밤에 가족들이랑 행복한 불멍을 즐겼다는 후기도 있네요. 캠핑 필수템으로 등극한 건 안 비밀. 화목난로용으로 구매하신 분도 전에 쓰던 장작은 불이 잘 안 붙어서 고생했는데 이건 성냥 한두 개로도 쉽게 불이 붙고 화력도 오래가서 너무 편하다고 칭찬하시네요. 백고온 건조라 습기 없고 잘 마른 느낌 덕분에 올겨울 따뜻하게 보낼 수 있을 것 같다는 이야기도 있어요.